พี่น้อง ราชินีเพลงลูกทุ่ง สุนารีราชสีมา ป่วย ป่วย เข้าโรงพยาบาล โอ้ย ข้อยเห็นนอนเข้าน้ำเกลือห้อยต้องตอนอยู่ ก็ยังว่า แล้วก็มากราบขอโทษเอฟซี แฟนๆ ทางกาญจนบุรีหลายๆ เด้อ บ่ได้ไปแสดงตามกำหนด เนื่องจากว่าป่วยกะทันหัน เข้าโรงพยาบาลเจ็บท้องกะทันหัน บ่สามารถไปแสดงได้ ขอโทษเจ้าภาพที่ทองผาภูมิ จังหวัดกาญจนบุรีเป็นอย่างสูง พะนะว่านั่นน่ะ ตอนนี้แอดมิทอยู่ที่โรงพยาบาลเกษมราษฎร์อินเตอร์เนชั่นแนล รัตนาธิเบศร์อินเตอร์ กราบขออภัยอย่างสูง ว่าซั่น พี่น้องเอ๋ย โอ้ย ตะลิโตนไห้ ผู้เฒ่าป่วย โอ้ เป็นนักร้องตั้งแต่ข้อยยังเป็นนักเรียนประถมพู้นเด้ สุนารีราชสีมาเนี่ย พี่น้อง เสียงดี แล้วก็เป็นระดับครูบาอาจารย์พร้อม ไปตัดสินอันรายการนั่นรายการนี่เนาะ โอ้ บ่เป็นธรรมดาเด้อ พี่น้องเอ๋ย ลูกชายก็ไปเฝ้าสองคนน่ะ ลูกชายเป็นบ่าวตาฮักให้ รูปหล่อให้ ดีให้ จั่งซี้ล่ะ กำลังอกกำลังใจ ผู้ใดไปเฝ้าก็บ่ส่ำลูกเต้าไปเฝ้าเด้เนาะ แม่ก็เป็นดวงใจของลูก ลูกก็เป็นดวงใจของแม่ ดูแลเอาบักหล่าเอ้ย ดูแลแม่ คำแพงอีพ่อ มื้อต่อมาเห็นนั่งซดกินข้าวกินน้ำแล้ว แล้วก็บอกว่า ขอบคุณทุกกำลังใจเด้อจ้า วันนี้อาการปวดท้องลดลง สามารถกินข้าวได้สองสามคำ โอ้ย ไม่กินได้หน่อยแต่สองสามคำหนึ่ง ตั้งแต่เที่ยงวานนี้คุณหมอให้กินแต่น้ำซุป ตอนเย็นก็สิต้องกินยาถ่ายเพื่อล้างลำไส้ วันที่ 26 สิไปส่องกล้อง ส่องกล้องเบิ่งพี่น้องว่ามีอิหยังในท้องในไส้บ่ ก็บ่รู้ว่าสิส่องทางปากหรือส่องทางทวารหนักเนาะ มันก็สิตรวจลำไส้น้อยลำไส้ใหญ่ ตรวจกระเพาะอาหาร เจ็บท้อง พะนะว่านั่นน่ะ โอ้ย ให้ส่วงให้เซาเด้อ คำแพงอีแม่ข้อยเอ๋ย คอนเสิร์ตก็บ่ได้ไป วันที่ 26 มีนัดคอนเสิร์ตไว้ บ่ได้ไป บ่ได้ไป พะนะว่านั่นน่ะ เจ็บหนักก็ให้ทุเลา เจ็บเบาก็หายให้ส่วงซะเด้อ คุณหมอรักษา เทวดาคุ้มครอง ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปั่นเอาสิ้น ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ปัดไปซะเด้อ โตฝังในฮูคอ โตมันงอในฮูลิ้น โตหลอยกินสิ้นตอน ไปซะเด้อ ไปไป โตมันบักซิกงิก โตมันบ่ปาก บักสะงาก โตมันบ่ติ่ง ผีเปรตหน้าลาย ผีพายหน้าเมา ผีเป้าหน้าแหลม นี่ไป อย่ามากวนราชินีลูกทุ่งหมอลำข้อย นี่ไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะเด้อ ย่าใหญ่สุนารีราชสีมา แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมอมทุกบาดเงย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้นะ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขาสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา ให้ส่วงให้เซาซะเด้อ สุนารีราชสีมา ราชินีลูกทุ่ง เสียงคือคนเก่า เอาสู่ฟัง สวัสดีครับ สวัสดีครับ